울산으로 출발! 어디 가세요? 울산! 뭐 타고 가세요? 기차! 무슨 기차 타시는데요? 놀이요! 얘는요? 걔는 못생겼어요. 봐봐요. 대구요. 미리 준비하시기 바랍니다. 오늘도 코레일과 함께 해주시. Urumqi train number 1877 departing for 예쁘다. 아, 새마을이야? 네. 장난감이라고 돼 있는 것 같아요. 세게. 따라따란. 우와. 아니야. 그럼 저기 돌섬은요? 영어로 진하. 하나도 안 무서워. 오, 꽤 높은데? 어?
보면서 사진 찍어. 이 소리는 뭐? 아이고 예뻐. 내가 방탄이가 있어. 약간 아니 안 들어가고 저기 예뻐 진짜. 산도 안녕. 봐봐. 연결해주세요. 연결 쪽이에요. 모두 내리. 이거 부산. 부산으로 가는 아니 아니에요? 언제 나오지? 오! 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 와! 불 저거 못 봐. 여기 나 칙칙폭폭. 목적지는 누워 있어요? 바퀴를 고치려고. 있어요 폭죽 그림. 갖고 있잖아요, 그렇죠? 식 V. V. 다 탔어요? 아. 네, KTX 전용. 가봐. 얘들아. 저기가 섬이에요, 섬. 좀 싼 파도가. 이번에 좀 싼 파도가. 온다. 아니. 까지. 너무 싼 파도가 같아.
차 뒤에 있어. 안녕. 같이 꺼내. 이거라도 켜줘. 여기 이게 멋있지? 나 여기 밑으로 내려와 보고 오. 동영상 엄마를 찍으면서 따라와. 아니요. 그렇지. 초록색 보자. 어. 어? 왜 아무나 들어가는데요? 만졌어? 그리고 방파제는 누나 깊은 바다에만 세워놓고. 뭐요? 우리는 지금 울산역으로 가고 있습니다. 지금 상태에서 이동합니다.